자연이 아름다운 호주 명문대 타즈메니아 대학교입니다. 저에게 생소한 곳이라 찾아보니 학교의 역사도 길고 평판이 좋은 명문대더라고요. 호주에서 네 번째로 오래된 대학교인 동시에 세계 대학 순위 상위 2%, 다양한 국적의 학생들이 재학 중인 종합대학교입니다. 자연이 좋은 타즈메니아답게 학교 앞은 드넓은 바다, 뒤는 푸르른 산과 들판, 리조트에 온 것 같네요. 학교 시설도 훌륭하고 공부하기 알맞은 환경이라 자신의 꿈을 실현하기 좋은 곳일 듯 합니다. 혹시 여기서 유학 중인 한국인분 계시나요?